들꽃핀 언덕, 설이 물든 가을잎, 끝이 있어 더 절박하게 아름답다. 9월, 유한한 것들의 소중함. 아무것도 지속되지 않는다. 그것이 모든 걸 아주 소중하게 만든다. 윌리엄 샤트너. 지극한 사랑, 편안하고 근심 없는 일상. 성취의 기쁨에 들뜨는 순간처럼 행복한 일들은 모두 시한이 있다. 변해가고 이뤄진다. 모든 슬픔의 근원에는 그런 변화와 상실이 자리한다. 그러나 영생을 살고 있는 사람을 상상해보자. 끝없이 반복되는 일상 속에서 새로울 것도 아쉬울 것도 없는 삶이란 얼마나 무미건조할까. 같은 상태가 영구히 계속된다는 건 헤어날 수 없는 고통일 것이다. 언젠가 다가올 이별은 지금 누리고 있는 것들을 한층 고맙고 귀한 것으로 만든다. 한 줄의 행. 하지만 그 순간에는 왜 그런 소중함을 느끼지 못할까? 시간의 짧음에 대해, 자각하지 못했던 슬픔의 예감에 대해 확연히 윤곽을 그릴 수 있는 건 언제나 모든 게 지난 다음이다. 의식을 가다듬고 나의 지금을 알아채보자. 무엇이 소중한 것인지 깨닫는다면 거기 집중하고 성의를 다하자. 사랑의 끝. 우리 사이에 있을 수 있는 일은 더 이상 아무것도 없었다. 그런 상황에서 떠나는 것은 영원한 이별을 의미했다. 장자크 상백. 속 깊은 이성 친구. 인정하기 싫고 입에 올리고 싶지 않을 수도 있다. 하지만 감정의 불꽃이 사그라지고 회색 재만 남는 때가 온다. 변화를 위한 노력도, 관계의 재정립을 위한 시도도, 심지어 말을 섞을 수 있는 공통의 기반조차 완전히 무화된 상태. 둘 사이에 아무것도 남지 않은 진공의 허무. 그것이야말로 진짜 사랑의 끝이 아닐까. 한 줄의 감성. 먼 훗날 그 시절 일들을 떠올릴 때 희미한 미소와 그리움, 아련함이 떠오를 수 있는 여지 정도는 남기는 편이 운치 있었을 텐데. 모든 일은 제때 발생한다. 아무것도 제때보다 앞서오지 않는다. 필요 없이 일어난 적도 없다. 바이런 케이티.
실이 느슨해진 단추나 나사가 헐거워진 문 손잡이를 보면서도 다른 일에 신경 쓰느라 지나치는 때가 있다. 그러다 약속 시간에 늦은 날 단추가 없어져 당황한다. 손님이 방문하기 5분 전, 청소에 요리 준비로 정신없을 때 문 손잡이가 뚝 떨어져 내린다. 그러면 우리는 머피의 법칙을 떠올리며 투덜거린다. 하지만 단추나 문 손잡이의 측면에서 본다면 언젠가 일어날 일이 일어났을 따름이다. 더 이상 지탱할 수 있는 한계를 지났으니 떨어질 수밖에 없었다. 한 줄의 행. 곰곰이 돌이켜보면 우리 앞에 발생한 대부분의 일은 사전 조짐이 있었다. 이미 일어난 일이라면 불만이나 불평보다는 그 필연성을 수긍하고 묵묵히 대처하는 편이 낫다. 일어나지 않기를 바라는 일이 있다면 미리 대비해야 할 것이다. 사랑을 저버리니. 사랑했지만 사랑을 저버리니는 과거의 이미지뿐 아니라 과거 그 자체도 손상시킨다. 테오도르 아도르노. 과거는 흘러간 기억으로만 남는 게 아니다. 현재와 뗄 수 없는 끈으로 이어져 어떤 식으로든 영향을 미치며 살아있다. 자신이 사랑하고 사랑받았던 사람의 기대와 신의를 저버리면 그로 말미암아 사랑하던 순간들도 진실성을 잃어버린다. 불성실한 끝마무리로 변색되어 버린 과거의 한 부분은 두고두고 의식에 남아 현재의 삶에도 그림자를 들이울 수 있다. 한 줄의 행. 사랑한다는 것은 한 남자와 여자 사이의 만남 이전에 인격적으로 성숙된 한 인간과 인간의 만남이기도 하다. 마음이 식는 일이야 어쩔 수 없다 해도 진심으로 사랑했다면 헤어짐에도 인간적인 신의와 예의는 갖추는 편이 좋다. 사랑이라는 꿈. 깊은 밤 찾아온 낯선 꿈이 가듯이 그렇게 당신은 떠나가셨습니다. 이성복 비단길. 우리보다 앞서 살았던 이들은 한결같이 인생 자체가 한순간의 꿈이라 했다. 지나고 나면 손 안에 남아있지 않은 모든 것은 꿈으로 느껴진다. 사랑 역시 뜬금없고 낯선 꿈이었다. 꿈속의 사람처럼
곁에 머물던 당신은 꿈이 사라지듯 황망히 떠나버렸다. 문득 깨어보니 이제는 손에 잡히지 않는 당신, 기억을 더듬는 나만 홀로 남아있다. 깊은 밤, 밑도 끝도 없이 시작된 꿈에 휘말려 울고 웃고 쫓기다 깨고 나면 어둑한 방 안의 정막 속에서 소스라쳐 일어난 스스로를 발견하듯 한 줄의 감성, 그 어떤 사람으로도 대체될 수 없는 이 세상, 단 한 사람을 잃은 고통을 무엇으로 위로할 수 있을까? 시간이 가면 잊힐 거라고들 하지만 그건 너무 추상적이고 먼 얘기이다. 최근 누군가와 결별했다면 굳이 슬픔을 억제할 필요는 없다. 어쩌면 한동안은 일상의 일을 팽개친 채 상실을 슬퍼하고 떠오를 때마다 추억을 되살리는 게 정답일 수도 있다. 실컷 울고 나야 마음이 차분해지듯. 끝없이 변해가는 세상. 흘러가는 강물의 흐름은 끊길 새가 없지만 그럼에도 이전의 물이 아니다. 멈춰있는 물 위에 떠오른 거품은 없어졌다 생기고 오래도록 머물러 있는 예가 없다. 가모노 초메이 방장기. 바로 지금의 내 몸과 마음조차 끝없이 변모해 가는데 우리는 이 순간을 지속이라 여긴다. 사랑이 영속하며 사랑하는 이가 내내 곁에 있을 것처럼 믿는다. 우리의 의식은 왜 시시각각의 변화를 따라잡지 못하는 것일까? 변화하는 외계의 모습과 정지해 있는 의식의 격차에서 오는 괴리감과 상실감은 허무와 슬픔을 낳는다. 한 줄의 행. 존재하는 모든 것의 덧없음과 무상함을 인정하자. 머무는 것도 사라지는 것도 없다. 단지 다른 형태로 변해갈 뿐이다. 상실감의 원인은 상대가 떠나서가 아니라 내 자신이 그러한 변화의 순리에 적응하지 못했기 때문일 수도 있다. 쉽지 않지만 스스로를 타이르다 보면 조금은 무뎌지며 잔잔한 마음의 평온이 깃든다. 그대는 남고 나는 떠나니
이별의 거울 속에 우리는 서로를 바꾸었습니다. 당신이 나를 떠나면 떠나는 것은 당신이 아니라 나입니다. 그리고 내게는 당신이 남습니다. 이성복. 이별. 살아있지만 살아있는 것이 아닌 시간. 이별한 후의 나날들. 일상은 온통 당신에 대한 기억뿐이다. 세수를 하고 거울을 볼 때도, 전철을 타고 커피를 마시고 사람들과 웃고 떠들 때도 나는 거기 없다. 떠난 것은 분명 당신인데 어쩐 일인지 그 모든 것들 속에 내가 아닌 당신이 있다. 한 줄의 감성. 차라리 상대에 대한 기억이 거기 있는 게 더 나은지도 모른다. 그렇지 않다면 사랑이 빠져나간 공허로 아마 쓰러져 버릴지도 모르니까. 부재의 그림자. 며칠간 난 내 사랑에 네 개의 벽으로 이루어진 침묵 속에 살고 있죠. 당신이 떠난 뒤 당신의 부재의 그림자가 밤마다 날 따라다니고 낮이면 날 멀리해요. 영화 쉘브르의 우산. 사랑은 잃었을 때 더 절박한 것이다. 사람은 떠나갔어도 남겨진 이는 그 부재의 그림자에서 벗어날 수 없다. 낮엔 사람을 만나고 일을 하며 애써 잊어보지만 밤이 되면 다시 제자리로 돌아간다. 마치 세상과 연결되는 문을 잃고 사방이 막혀버린 막막한 사랑의 벽에 홀로 갇힌 듯하다. 한 줄의 감성. 한동안 마음을 사로잡았던 사람이 사라졌다고 해서 그 존재감마저 한순간에 없어지는 건 아니다. 부재의 그림자가 곁에 머무는 동안은 조바심을 내며 벗어나려 애쓰지 말자. 지금 당신은 충분히 슬프다. 마음이 실컷 울 수 있도록 자신에게 애도의 시간을 주어보자.
상실을 보는 또 다른 시각. 죽음은 삶의 반대편에 존재하는 게 아니라 우리 삶 속에 잠자고 있다. 무라카미 하루키. 노르웨이의 숲. 살아가는 것은 또 다른 시각으로 보면 죽음에 가까워지는 과정이다. 삶과 죽음은 사실상 공존하고 있다. 소설 속에서 삶은 치열하게 사랑하는 순간들로 이루어져 있다. 죽음이란 사랑하는 이의 상실을 의미한다. 삶과 죽음이 그렇듯 모든 상실 역시 만남의 순간부터 예견되어 있던 일이다. 단지 함께하는 기간의 길고 짧음의 차이가 있을 뿐. 한 줄의 행. 합일되었던 순간의 기쁨이 있었다면 헤어진 후의 슬픔도 우리가 겪어내야 할 사랑의 과정이다. 마음을 점령한 상실감의 한 끝을 들고 물끄러미 응시해보자. 슬퍼하는 자신이 보인다. 힘든 시간을 거치고 있는 자신을 가만히 다독여보자. 시간의 창. 그는 그 사라진 세월을 기억한다. 마치 먼지 쌓인 유리창 너머로 바라보는 것처럼. 과거는 그가 볼 수는 있지만 만질 수는 없는 것이다. 그리고 그가 보는 모든 것은 희미하고 또렷하지 않다. 영화, 화양연화. 먼지 쌓인 유리창 너머라는 비유가 마음을 끈다. 과거의 일들은 이제 낡고 희미해진 창 저편의 풍경이 되어버렸다. 가물가물해진 기억 속에 이름도 사연도 점차 잊혀간다. 바라다 보이기는 하지만 시간의 창으로 가로막혀 손에 잡히지 않는다. 시일이 흐를수록 창은 두께를 더하고 곱게 내려앉는 세월의 분준으로 점점 더 흐려진다. 그래도 아직 창의 저편에 살고 있는 그리운 사람들. 한 줄의 감성. 과거의 일들은 분명 그것이 발생하던 당시는 갓 태어난 해맑은 순간이었음에도 어쩐 일인지 지금 떠올려 보면 먼지가 가득하다. 한번 흘러간 과거의 추억은 기억 속에 간직되지만 그 안에서도 여전히 세월의 풍화와 지면을 받고 있는 것일까?
고독과 고립. 고독과 고립은 차이가 있다. 하나는 연결되어 있고 또 하나는 그렇지 않다. 고독은 내면을 다시 채워주지만 고립은 약화시킨다. 헨리 클라우드. 고독은 독립된 개체이기에 느끼는 쓸쓸함이다. 옆에 수많은 사람이 있다 해도 누군가 자신의 심경을 알아주지 못한다면 어쩔 수 없는 고독감이 느껴진다. 하지만 사람은 고독 속에서 존재와 관계에 대한 깊은 성찰이 가능하다. 그런 과정을 통해 새로운 나로 건강하게 거듭난다. 그에 비해 고립은 주변과 소통이 단절된 상태이다. 사회적 관계 속에 존재하는 인간의 기본적 특성이 발휘될 수 없다. 오랜 고립이 계속되면 정신적, 심리적으로 위축이 온다. 생존 자체에도 위협이 될 수 있다. 한 줄의 공감. 고독은 스스로를 돌아보고 내면을 성장시키기 위해 필요한 측면이 있다. 그러나 고립은 건강한 삶을 위해 반드시 벗어나야만 하는 위기 상황이다. 사랑이라는 특별함. 나는 상식적인 생각을 지닌 평범한 남자이고 보통의 삶을 살아왔다. 내게 바쳐진 기념비도 없고 내 이름은 곧 잊힐 것이다. 하지만 나는 내 온 마음과 영혼을 다해 다른 이를 사랑했고 내겐 늘 이것만으로도 충분했다. 니콜라스 스파크스. 노트북. 사랑은 평범했던 한 사람의 삶을 특별하게 만들어주는 기적 같은 일이다. 공허하게 떠돌던 지난 삶의 날들이 의미를 부여받고 애정어린 관심사로 새롭게 부각된다. 무채색이던 현재와 미래가 유채색으로 선명하게 빛난다. 필부의 일상에서 벗어난 세상 단 하나뿐이라는 특별한 존재감을 인정받는다. 사랑하고 사랑받음으로써 존재의 실현과 완성을 이루고 세상에서 가장 아름다운 한 사람으로 거듭나게 된다. 한 번 사랑했던 기억을 일평생 잊을 수 없는 이유이다.
한 줄의 감성. 따로 살아가던 두 존재가 물리적인 개별의 삶을 넘어 하나로 일치되었던 신비한 초월. 드넓은 우주에서 단 두 개의 별이 부딪혀 만든 아름다운 불꽃의 기억. 온 세상 모든 것이 사라지고 두 사람의 눈빛만 존재하던 도치의 시간들. 사랑이 변하고 사라진다 해도 혼신을 다해 사랑했다는 그 황홀한 기억만으로 충분한 게 아닐까? 사랑의 관조. 이제 사랑은 나를 울리지 않는다. 조용히 우러르는 눈이 있을 뿐이다. 이연기, 호수. 격정의 비바람 속에서는 한 치 앞도 분간하지 못한다. 바람이 불면 바람처럼 흩날리고, 비가 내리면 빗줄기에 패이며 벗어날 수 없는 마음의 소용돌이 속에서 맴돈다. 사랑이 지나고 난 후의 마음은 바람이 잦아든 아침 호수처럼 잔잔하다. 그제야 비로소 우리는 사랑이라는 폭풍우가 어떤 모습이었는지 찬찬히 가늠해 볼 수 있다. 한 줄의 행. 사랑의 경랑이 사라졌다. 아직도 비바람의 여진을 붙잡고 있다면 맑고 고요한 호수 하나를 자기 안에 들여보자. 잠잠해진 수면과 같은 눈으로 사랑의 역사를 관조하자. 세부를 갖춘 편안함. 밤은 쉬고 있는 세부를 감추고 있기에 우리를 기분 좋게 만든다. 우리의 기억이 꼭 그런 것처럼. 후르에 루이스 보르헤스. 미로. 밤의 어둠은 낮에 일어난 잡다한 일을 지배한다. 모든 세부는 어둠 하나로 통일된 채 평안한 휴식을 취하고 있다. 우리가 경험했던 과거의 세세한 일들이 기억이라는 한마디로 일컬어지며 머릿속 어딘가에서 숨죽이고 있는 것처럼. 그래서 밤은 무념의 검은 정막을 기분 좋게 즐길 수 있는 시간이다. 한 줄의 행. 어둠이 내렸는데도
복잡한 상념에 잠겨 있다면 불을 끄고 창밖에 퍼진 밤을 응시해 보자. 세상을 감싼 밤의 어둠이 모두 걷어들여 무아해 줄 것이다. 밤은 낮의 피로에 지친 모든 생명이 자신이 드리운 어둠 속에서 편히 잠들길 원한다. 한 번 시작된 것은 결코 끝나지 않는다. 세상에 끝나는 것은 거의 없어. 한 번 일어난 것은 언제까지라도 계속되는 거야. 단지 여러 형태로 변하기 때문에 다른 이도 자신도 알 수 없을 뿐이지. 나츠메 소세키, 미치쿠사. 물기가 마르면 없어지는 것처럼 보인다. 하지만 구름으로 모이고 다시 비가 되어 내린다. 사람과 사람이 서로 멀어진다고 상대와 나누었던 마음과 사연이 없어지진 않는다. 기억이라는 형태로 전환되어 다시 소환되길 기다린다. 그러다 훗날 사는 일이 무료할 때 홀로 웃음 짓게 하는 애틋한 추억으로 되살아난다. 후회되는 지점이 있었다면 다시 같은 길을 가지 않게 하는 이정표가 되어주기도 한다. 매사에 끝이란 건 없는지 모른다. 끝났다고 보이는 것뿐이다. 한 줄의 행. 주소록 속 번호를 삭제하고 얼굴을 보지 않으면 그걸로 끝인 걸까? 사람이란 저마다 내면의 소우주를 지닌 소중한 존재이다. 새로운 인연을 만드는 것도 그 끈을 놔버리는 것도 조심스러운 일이다. 사람을 맺고 끊음에 좀 더 신중을 기해보자. 몸을 움직이면 마음이 바뀐다. 호기심을 잃어버린 사람이 그 기분을 돌려보기 위해선 우선 행동을 해봐야 합니다. 일단 현장에 나가보면 반드시 그곳에서 마음을 움직이는 무엇과 만날 수 있습니다. 안도, 타다오. 매사 시들해질 때가 있다. 규칙적인 방식에 익숙해진 뇌가 내 주변 상황에 소소한 변화를 새롭게 인식하지 않는다.
아무것도 눈길과 주의를 끌지 못하니 일상이 창의적이지 않다. 그럴 때 가장 좋은 해결 방법은 굳은 일상의 패턴을 깨보는 것이다. 어디가 되었든 일의 열기가 가득한 현장을 겪으면 분명 예상치 못한 것들을 느끼게 된다. 한 줄의 행. 끝없이 정제해 있으려는 의식을 일으켜 생생한 바깥 것들을 내 안에 채워보자. 푸른 숲의 싱그러움, 좁아졌던 인식의 틀을 깨는 잡다한 책 읽기, 새로운 사람과의 정담, 치열하게 열중하는 모습들이 엿보이는 삶의 현장, 몸을 움직이면 마음과 의식이 달라진다. 마음의 빗장을 열면 기억하라. 용서의 목적은 자신을 사건에 대한 감정적 집착에서 놓아주는 것이다. 용서는 감옥에서 빠져나오는 것과 같다. 제임스 H. 브라운. 자신에게 피해를 준 상대가 있다고 생각해보자. 상대를 용서하지 못하는 한 마음속에 계속 미움과 원망을 담고 있어야 한다. 끊임없이 억울한 심경을 떠올리고 되새기며 상대를 성토하게 된다. 하지만 그럴수록 마음은 나아지는 게 아니라 더 괴롭다. 사건을 잊고 싶어도 빠져나오기 힘들다. 집착의 감옥에 갇혀버린 것이다. 용서는 마음의 감옥에 가로지른 빗장을 여는 행위이다. 자신을 풀어줄 수 있는 건 상대가 아닌 나 자신이다. 한 줄의 행. 잊는 것도 어렵지만 용서는 더욱 쉽지 않다. 그러나 거기 머물러 있으면서 남아있는 귀중한 삶을 그늘의 나날로 만들 수는 없다. 누군가를 용서하는 건 마음 편하고 따뜻한 일임을 우리는 이미 경험으로 알고 있다. 과감하게 손을 내밀어 보자. 수심에 지배된 날, 당신을 걱정하게 하는 것이 당신을 지배한다.
존 로크. 온종일 걱정에 휩싸이는 날이 있다. 밥을 먹어도 음악을 들어도 그 안에 내가 들어있지 않다. 마치 좀비처럼 영혼 없는 객체가 전화를 받고 일을 하고 길을 걷고 있다. 어느새 모든 행동의 중심에 걱정이 들어서 있다. 하지만 그 대부분은 일어날지 안 일어날지 알 수 없는 일에 관한 것일 때가 많다. 추측에 의한 근심이 자신을 지배하고 있는 것이다. 한 줄의 행. 걱정이란 상황에 대한 마음의 움직임일 뿐이다. 걱정하든 하지 않든 상황은 동일하다. 차분히 앉아 걱정의 실체를 들여다보자. 복식 호흡을 하거나 명상을 하는 게 도움된다. 단지 바라보기만 해도 걱정에 내주었던 의식의 주인 자리를 되찾게 된다. 들꽃핀 언덕. 설이 물든 가을잎. 끝이 있어 더 절박하게 아름답다. 9월. 유한한 것들의 소중함. 아무것도 지속되지 않는다. 그것이 모든 걸 아주 소중하게 만든다. 윌리엄 샤트너. 지극한 사랑, 편안하고 근심 없는 일상. 성취의 기쁨에 들뜨는 순간처럼 행복한 일들은 모두 시한이 있다. 변해가고 이뤄진다. 모든 슬픔의 근원에는 그런 변화와 상실이 자리한다. 그러나 영생을 살고 있는 사람을 상상해보자. 끝없이 반복되는 일상 속에서 새로울 것도 아쉬울 것도 없는 삶이란 얼마나 무미건조할까. 같은 상태가 영구히 계속된다는 건 헤어날 수 없는 고통일 것이다. 언젠가 다가올 이별은 지금 누리고 있는 것들을 한층 고맙고 귀한 것으로 만든다. 한 줄의 행. 하지만 그 순간에는 왜 그런 소중함을 느끼지 못할까? 시간의 짧음에 대해, 자각하지 못했던 슬픔의 예감에 대해 확연히 윤곽을 그릴 수 있는 건 언제나 모든 게 지난 다음이다. 의식을 가다듬고 나의 지금을 알아채보자. 무엇이 소중한 것인지 깨닫는다면
거기 집중하고 성의를 다하자. 사랑의 끝. 우리 사이에 있을 수 있는 일은 더 이상 아무것도 없었다. 그런 상황에서 떠나는 것은 영원한 이별을 의미했다. 장자크 상백. 속 깊은 이성 친구. 인정하기 싫고 입에 올리고 싶지 않을 수도 있다. 하지만 감정의 불꽃이 사그라지고 회색 재만 남는 때가 온다. 변화를 위한 노력도, 관계의 재정립을 위한 시도도, 심지어 말을 섞을 수 있는 공통의 기반조차 완전히 무화된 상태. 둘 사이에 아무것도 남지 않은 진공의 허무. 그것이야말로 진짜 사랑의 끝이 아닐까. 한 줄의 감성. 먼 훗날 그 시절 일들을 떠올릴 때 희미한 미소와 그리움, 아련함이 떠오를 수 있는 여지 정도는 남기는 편이 운치 있었을 텐데. 모든 일은 제때 발생한다. 아무것도 제때보다 앞서오지 않는다. 필요 없이 일어난 적도 없다. 바이런 케이티. 실이 느슨해진 단추나 나사가 헐거워진 문 손잡이를 보면서도 다른 일에 신경 쓰느라 지나치는 때가 있다. 그러다 약속 시간에 늦은 날 단추가 없어져 당황한다. 손님이 방문하기 5분 전, 청소에 요리 준비로 정신없을 때 문 손잡이가 뚝 떨어져 내린다. 그러면 우리는 머피의 법칙을 떠올리며 투덜거린다. 하지만 단추나 문 손잡이의 측면에서 본다면 언젠가 일어날 일이 일어났을 따름이다. 더 이상 지탱할 수 있는 한계를 지났으니 떨어질 수밖에 없었다. 한 줄의 행. 곰곰이 돌이켜보면 우리 앞에 발생한 대부분의 일은 사전 조짐이 있었다. 이미 일어난 일이라면 불만이나 불평보다는 그 필연성을 수긍하고 묵묵히 대처하는 편이 낫다. 일어나지 않기를 바라는 일이 있다면 미리 대비해야 할 것이다. 사랑을 저버리니. 사랑했지만 사랑을 저버리니는 과거의 이미지뿐 아니라 과거 그 자체도 손상시킨다. 테오도르 아도르노. 과거는 흘러간 기억으로만 남는 게 아니다. 현재와 뗄 수 없는 끈으로 이어져 어떤 식으로든 영향을 미치며 살아있다.
자신이 사랑하고 사랑받았던 사람의 기대와 신의를 저버리면 그로 말미암아 사랑하던 순간들도 진실성을 잃어버린다. 불성실한 끝마무리로 변색되어 버린 과거의 한 부분은 두고두고 의식에 남아 현재의 삶에도 그림자를 드리울 수 있다. 한 줄의 행. 사랑한다는 것은 한 남자와 여자 사이의 만남 이전에 인격적으로 성숙된 한 인간과 인간의 만남이기도 하다. 마음이 식는 일이야 어쩔 수 없다 해도 진심으로 사랑했다면 헤어짐에도 인간적인 신의와 예의는 갖추는 편이 좋다. 사랑이라는 꿈. 깊은 밤 찾아온 낯선 꿈이 가듯이 그렇게 당신은 떠나가셨습니다. 이성복, 비단길. 우리보다 앞서 살았던 이들은 한결같이 인생 자체가 한순간의 꿈이라 했다. 지나고 나면 손 안에 남아있지 않은 모든 것은 꿈으로 느껴진다. 사랑 역시 뜬금없고 낯선 꿈이었다. 꿈속의 사람처럼 곁에 머물던 당신은 꿈이 사라지듯 황망히 떠나버렸다. 문득 깨어보니 이제는 손에 잡히지 않는 당신. 기억을 더듬는 나만 홀로 남아있다. 깊은 밤 밑도 끝도 없이 시작된 꿈에 휘말려 울고 웃고 쫓기다 깨고 나면 어둑한 방 안의 정막 속에서 소스라쳐 일어난 스스로를 발견하듯 한 줄의 감성. 그 어떤 사람으로도 대체될 수 없는 이 세상. 단 한 사람을 잃은 고통을 무엇으로 위로할 수 있을까? 시간이 가면 잊힐 거라고들 하지만 그건 너무 추상적이고 먼 얘기이다. 최근 누군가와 결별했다면 굳이 슬픔을 억제할 필요는 없다. 어쩌면 한동안은 일상의 일을 팽개친 채 상실을 슬퍼하고 떠오를 때마다 추억을 되살리는 게 정답일 수도 있다. 실컷 울고 나야 마음이 차분해지듯. 끝없이 변해가는 세상. 흘러가는 강물의 흐름은 끊길 새가 없지만 그럼에도 이전의 물이 아니다. 멈춰있는 물 위에 떠오른 거품은 없어졌다 생기고 오래도록 머물러 있는 예가 없다.
가모노 초메이 방장기 바로 지금의 내 몸과 마음조차 끝없이 변모해 가는데 우리는 이 순간을 지속이라 여긴다. 사랑이 영속하며 사랑하는 이가 내내 곁에 있을 것처럼 믿는다. 우리의 의식은 왜 시시각각의 변화를 따라잡지 못하는 것일까? 변화하는 외계의 모습과 정지해 있는 의식의 격차에서 오는 괴리감과 상실감은 허무와 슬픔을 낳는다. 한 줄의 행. 존재하는 모든 것의 덧없음과 무상함을 인정하자. 머무는 것도 사라지는 것도 없다. 단지 다른 형태로 변해갈 뿐이다. 상실감의 원인은 상대가 떠나서가 아니라 내 자신이 그러한 변화의 순리에 적응하지 못했기 때문일 수도 있다. 쉽지 않지만 스스로를 타이르다 보면 조금은 무뎌지며 잔잔한 마음의 평온이 깃든다. 그대는 남고 나는 떠나니 이별의 거울 속에 우리는 서로를 바꾸었습니다. 당신이 나를 떠나면 떠나는 것은 당신이 아니라 나입니다. 그리고 내게는 당신이 남습니다. 이성복 이별 살아있지만 살아있는 것이 아닌 시간 이별한 후의 나날들 일상은 온통 당신에 대한 기억뿐이다. 세수를 하고 거울을 볼 때도 전철을 타고 커피를 마시고 사람들과 웃고 떠들 때도 나는 거기 없다. 떠난 것은 분명 당신인데 어쩐 일인지 그 모든 것들 속에 내가 아닌 당신이 있다. 한 줄의 감성. 차라리 상대에 대한 기억이 거기 있는 게 더 나은지도 모른다. 그렇지 않다면 사랑이 빠져나간 공허로 아마 쓰러져 버릴지도 모르니까. 부재의 그림자. 며칠간 난 내 사랑에
네 개의 벽으로 이루어진 침묵 속에 살고 있죠. 당신이 떠난 뒤 당신의 부재의 그림자가 밤마다 날 따라다니고 낮이면 날 멀리해요. 영화 쉘브르의 우산. 사랑은 잃었을 때 더 절박한 것이다. 사람은 떠나갔어도 남겨진 이는 그 부재의 그림자에서 벗어날 수 없다. 낮엔 사람을 만나고 일을 하며 애써 잊어보지만 밤이 되면 다시 제자리로 돌아간다. 마치 세상과 연결되는 문을 잃고 사방이 막혀버린 막막한 사랑의 벽에 홀로 갇힌 듯하다. 한 줄의 감성. 한동안 마음을 사로잡았던 사람이 사라졌다고 해서 그 존재감마저 한순간에 없어지는 건 아니다. 부재의 그림자가 곁에 머무는 동안은 조바심을 내며 벗어나려 애쓰지 말자. 지금 당신은 충분히 슬프다. 마음이 실컷 울 수 있도록 자신에게 애도의 시간을 주어보자. 상실을 보는 또 다른 시각. 죽음은 삶의 반대편에 존재하는 게 아니라 우리 삶 속에 잠자고 있다. 무라카미 하루키. 노르웨이의 숲. 살아가는 것은 또 다른 시각으로 보면 죽음에 가까워지는 과정이다. 삶과 죽음은 사실상 공존하고 있다. 소설 속에서 삶은 치열하게 사랑하는 순간들로 이루어져 있다. 죽음이란 사랑하는 이의 상실을 의미한다. 삶과 죽음이 그렇듯 모든 상실 역시 만남의 순간부터 예견되어 있던 일이다. 단지 함께하는 기간의 길고 짧음에 차이가 있을 뿐. 한 줄의 행. 합일되었던 순간의 기쁨이 있었다면 헤어진 후의 슬픔도 우리가 겪어내야 할 사랑의 과정이다. 마음을 점령한 상실감의 한 끝을 들고 물끄러미 응시해보자. 슬퍼하는 자신이 보인다. 힘든 시간을 거치고 있는 자신을 가만히 다독여보자. 시간의 창. 그는 그 사라진 세월을 기억한다. 마치
먼지 쌓인 유리창 너머로 바라보는 것처럼 과거는 그가 볼 수는 있지만 만질 수는 없는 것이다. 그리고 그가 보는 모든 것은 희미하고 또렷하지 않다. 영화, 화양연화. 먼지 쌓인 유리창 너머라는 비유가 마음을 끈다. 과거의 일들은 이제 낡고 희미해진 창 저편의 풍경이 되어버렸다. 가물가물해진 기억 속에 이름도 사연도 점차 잊혀간다. 바라다 보이기는 하지만 시간의 창으로 가로막혀 손에 잡히지 않는다. 시일이 흐를수록 창은 두께를 더하고 곱게 내려앉는 세월의 분준으로 점점 더 흐려진다. 그래도 아직 창의 저편에 살고 있는 그리운 사람들. 한 줄의 감성. 과거의 일들은 분명 그것이 발생하던 당시는 갓 태어난 해맑은 순간이었음에도 어쩐 일인지 지금 떠올려 보면 먼지가 가득하다. 한번 흘러간 과거의 추억은 기억 속에 간직되지만 그 안에서도 여전히 세월의 풍화와 지면을 받고 있는 것일까? 고독과 고립. 고독과 고립은 차이가 있다. 하나는 연결되어 있고 또 하나는 그렇지 않다. 고독은 내면을 다시 채워주지만 고립은 약화시킨다. 헨리 클라우드. 고독은 독립된 개체이기에 느끼는 쓸쓸함이다. 옆에 수많은 사람이 있다 해도 누군가 자신의 심경을 알아주지 못한다면 어쩔 수 없는 고독감이 느껴진다. 하지만 사람은 고독 속에서 존재와 관계에 대한 깊은 성찰이 가능하다. 그런 과정을 통해 새로운 나로 건강하게 거듭난다. 그에 비해 고립은 주변과 소통이 단절된 상태이다. 사회적 관계 속에 존재하는 인간의 기본적 특성이 발휘될 수 없다. 오랜 고립이 계속되면 정신적, 심리적으로 위축이 온다. 생존 자체에도 위협이 될 수 있다. 한 줄의 공감. 고독은 스스로를 돌아보고 내면을 성장시키기 위해 필요한 측면이 있다. 그러나 고립은 건강한 삶을 위해 반드시 벗어나야만 하는 위기 상황이다.
사랑이라는 특별함. 나는 상식적인 생각을 지닌 평범한 남자이고 보통의 삶을 살아왔다. 내게 바쳐진 기념비도 없고 내 이름은 곧 잊힐 것이다. 하지만 나는 내 온 마음과 영혼을 다해 다른 이를 사랑했고 내겐 늘 이것만으로도 충분했다. 니콜라스 스파크스. 노트북. 사랑은 평범했던 한 사람의 삶을 특별하게 만들어주는 기적 같은 일이다. 공허하게 떠돌던 지난 삶의 날들이 의미를 부여받고 애정어린 관심사로 새롭게 부각된다. 무채색이던 현재와 미래가 유채색으로 선명하게 빛난다. 필부의 일상에서 벗어난 세상 단 하나뿐이라는 특별한 존재감을 인정받는다. 사랑하고 사랑받음으로써 존재의 실현과 완성을 이루고 세상에서 가장 아름다운 한 사람으로 거듭나게 된다. 한 번 사랑했던 기억을 일평생 잊을 수 없는 이유이다. 한 줄의 감성. 따로 살아가던 두 존재가 물리적인 개별의 삶을 넘어 하나로 일치되었던 신비한 초월. 드넓은 우주에서 단 두 개의 별이 부딪혀 만든 아름다운 불꽃의 기억. 온 세상 모든 것이 사라지고 두 사람의 눈빛만 존재하던 도치의 시간들. 사랑이 변하고 사라진다 해도 혼신을 다해 사랑했다는 그 황홀한 기억만으로 충분한 게 아닐까? 사랑의 관조. 이제 사랑은 나를 울리지 않는다. 조용히 우러르는 눈이 있을 뿐이다. 이연기, 호수. 격정의 비바람 속에서는 한 치 앞도 분간하지 못한다. 바람이 불면 바람처럼 흩날리고 비가 내리면 빗줄기에 패이며 벗어날 수 없는 마음의 소용돌이 속에서 맴돈다. 사랑이 지나고 난 후의 마음은 바람이 잦아든 아침 호수처럼 잔잔하다. 그제야 비로소 우리는 사랑이라는 폭풍우가
어떤 모습이었는지 찬찬히 가늠해 볼 수 있다. 한 줄의 행. 사랑의 경랑이 사라졌다. 아직도 비바람의 여진을 붙잡고 있다면 맑고 고요한 호수 하나를 자기 안에 들여보자. 잠잠해진 수면과 같은 눈으로 사랑의 역사를 관조하자. 세부를 갖춘 편안함. 밤은 쉬고 있는 세부를 감추고 있기에 우리를 기분 좋게 만든다. 우리의 기억이 꼭 그런 것처럼. 후르에 루이스 보르헤스. 미로. 밤의 어둠은 낮에 일어난 잡다한 일을 지배한다. 모든 세부는 어둠 하나로 통일된 채 평안한 휴식을 취하고 있다. 우리가 경험했던 과거의 세세한 일들이 기억이라는 한마디로 일컬어지며 머릿속 어딘가에서 숨죽이고 있는 것처럼. 그래서 밤은 무념의 검은 정막을 기분 좋게 즐길 수 있는 시간이다. 한 줄의 행. 어둠이 내렸는데도 복잡한 상념에 잠겨 있다면 불을 끄고 창밖에 퍼진 밤을 응시해보자. 세상을 감싼 밤의 어둠이 모두 걷어들여 무아해 줄 것이다. 밤은 낮의 피로에 지친 모든 생명이 자신이 드리운 어둠 속에서 편히 잠들길 원한다. 한 번 시작된 것은 결코 끝나지 않는다. 세상에 끝나는 것은 거의 없어. 한 번 일어난 것은 언제까지라도 계속되는 거야. 단지 여러 형태로 변하기 때문에 다른 이도 자신도 알 수 없을 뿐이지. 나츠메 소세키 미치쿠사. 물기가 마르면 없어지는 것처럼 보인다. 하지만 구름으로 모이고 다시 비가 되어 내린다. 사람과 사람이 서로 멀어진다고 상대와 나누었던 마음과 사연이 없어지진 않는다. 기억이라는 형태로 전환되어 다시 소환되길 기다린다. 그러다 훗날 사는 일이 무료할 때 홀로 웃음 짓게 하는
애틋한 추억으로 되살아난다. 후회되는 지점이 있었다면 다시 같은 길을 가지 않게 하는 이정표가 되어주기도 한다. 매사에 끝이란 건 없는지 모른다. 끝났다고 보이는 것뿐이다. 한 줄의 행. 주소록 속 번호를 삭제하고 얼굴을 보지 않으면 그걸로 끝인 걸까? 사람이란 저마다 내면의 소우주를 지닌 소중한 존재이다. 새로운 인연을 만드는 것도 그 끈을 놔버리는 것도 조심스러운 일이다. 사람을 맺고 끊음에 좀 더 신중을 기해보자. 몸을 움직이면 마음이 바뀐다. 호기심을 잃어버린 사람이 그 기분을 돌려보기 위해선 우선 행동을 해봐야 합니다. 일단 현장에 나가보면 반드시 그곳에서 마음을 움직이는 무엇과 만날 수 있습니다. 안도, 타다오. 매사 시들해질 때가 있다. 규칙적인 방식에 익숙해진 뇌가 내 주변 상황에 소소한 변화를 새롭게 인식하지 않는다. 아무것도 눈길과 주의를 끌지 못하니 일상이 창의적이지 않다. 그럴 때 가장 좋은 해결 방법은 굳은 일상의 패턴을 깨보는 것이다. 어디가 되었든 일의 열기가 가득한 현장을 겪으면 분명 예상치 못한 것들을 느끼게 된다. 한 줄의 행. 끝없이 정제해 있으려는 의식을 일으켜 생생한 바깥 것들을 내 안에 채워보자. 푸른 숲의 싱그러움, 좁아졌던 인식의 틀을 깨는 잡다한 책 읽기, 새로운 사람과의 정담, 치열하게 열중하는 모습들이 엿보이는 삶의 현장, 몸을 움직이면 마음과 의식이 달라진다. 마음의 빗장을 열면 기억하라. 용서의 목적은 자신을 사건에 대한 감정적 집착에서 놓아주는 것이다. 용서는 감옥에서 빠져나오는 것과 같다. 제임스 H. 브라운. 자신에게 피해를 준 상대가 있다고 생각해보자.
상대를 용서하지 못하는 한 마음속에 계속 미움과 원망을 담고 있어야 한다. 끊임없이 억울한 심경을 떠올리고 되새기며 상대를 성토하게 된다. 하지만 그럴수록 마음은 나아지는 게 아니라 더 괴롭다. 사건을 잊고 싶어도 빠져나오기 힘들다. 집착의 감옥에 갇혀버린 것이다. 용서는 마음의 감옥에 가로지른 빗장을 여는 행위이다. 자신을 풀어줄 수 있는 건 상대가 아닌 나 자신이다. 한 줄의 행. 잊는 것도 어렵지만 용서는 더욱 쉽지 않다. 그러나 거기 머물러 있으면서 남아있는 귀중한 삶을 그늘의 나날로 만들 수는 없다. 누군가를 용서하는 건 마음 편하고 따뜻한 일임을 우리는 이미 경험으로 알고 있다. 과감하게 손을 내밀어 보자. 수심에 지배된 날. 당신을 걱정하게 하는 것이 당신을 지배한다. 존 로크. 온종일 걱정에 휩싸이는 날이 있다. 밥을 먹어도 음악을 들어도 그 안에 내가 들어있지 않다. 마치 좀비처럼 영혼 없는 객체가 전화를 받고 일을 하고 길을 걷고 있다. 어느새 모든 행동의 중심에 걱정이 들어서 있다. 하지만 그 대부분은 일어날지 안 일어날지 알 수 없는 일에 관한 것일 때가 많다. 추측에 의한 근심이 자신을 지배하고 있는 것이다. 한 줄의 행. 걱정이란 상황에 대한 마음의 움직임일 뿐이다. 걱정하든 하지 않든 상황은 동일하다. 차분히 앉아 걱정의 실체를 들여다보자. 복식 호흡을 하거나 명상을 하는 게 도움된다. 단지 바라보기만 해도 걱정에 내주었던 의식의 주인 자리를 되찾게 된다.